牌全靠運氣嗎？唔係，今日我就示範俾你睇。洗完牌，放進牌虛。我先預測開莊，不然以為係後配音嘅。莊9點猜對咗，下一局我預測和局。7點和局，又一次估啱咗，下局開閒。正確7點，下贏。係咪好刺激？下來仲係開閒，哇！9點閒贏，接下嚟2撲都係開莊，8點莊，仲係開莊，連續6盤估啱，你做得到嗎？